也就。就講阿少，恐怖毋係，毋就係講。就這樣，就這樣咯。愛洗涼來呀！恁樣本來真正2點，恁樣本來真正2點，2點零，公關啦，這樣感覺無意思。所以早上7點鐘先關上。我上呢，幾分鐘啊。你毋讓該種感受，那種啊。你嘛，剛剛CCTV剛照來的嘛的，每個人要啥就黑呀，咩，啥就將來吃過咩，啥就黑个，將來人就黑，將來將就來啥个電視機啦。啊，該煮就到日來無卡里个人愛，靠个摩托健康，我包手个呀，該是你就容易啥事。因為工人辦到嘛，當然很特別。啊，垃圾拿呢，無去放个，無分雜誌樣去咯。比較小心啊，要煮就啊，你看又講無問題，你剛剛預告有。對吧？對，好了，這樣，盡冷个真是哦。應該你有去，應該你有去放个啦。剛才查出來高音是哦，應該真是。有上放个了，有上放个了，這有等了。無變啊，我本地裡面那個東西就啊，啊，反正是有个跟他講啊，哦，你那洗手的，莫打乾淨啊，要用個洗嘛，該洗个啦，都洗上了，那比較恐怖啊。跟人家面前都變成這樣啊，用真的哦，毋是打針哦，跟人莫講這樣恐怖東西啊，那差頭有那恐怖，啊。對吧？你講別人家打乾淨啊，開始咧偷變就啦，用不良个，哎，你再講啊，佢一巴，對吧？然後就穿來穿去啦，會死个啦。我就用個墨鏡就講別人家个，人家个啦。哎，我講佢，咦，那個，哎，那個啦。用網布講恁樣吼，哎，吹過來，佢自己去吞去了，吞去，兩千個紙啊，這樣，那白一個啦，對吧？無，白一個啦，那用不樣，你落去，哎，哎，嚇死啊！有這個有，反正也，也好落，也就你順了，係啦，也个，哎，太高呀。你看，這恁恐怖个，真正是研究的。佢那用个酒用，哦，用得多个，但是酒都會抽風啊吼，恁恐怖了哦，个酒，酒味啊嘛，哎，𠊎無跟你，𠊎今日看你个，啊，你莫講真正特別酒，但佢上70，上70看真正特別，哎，你傻落去，兩頓來个，哎，我吼，無通啊，啊，你抽酒味，抽酒，哎，寒酸寒酸个。懂吧？然後我們去了，人死三啊點鐘就恁樣囧啊，當恐怖啊！哎，買個，買洗涼，買個啦，我去洗涼，還落水清个。啊，我來個人死啦！你个心情啊，來上那個。落水，我這，你講這個，我講這個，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 這個。那，宜蘭情个姑娘。來吧，他等到他進去了。來，放个水源就來了，用什麼？再放分你就好。啊！我跟你講，我就他呀。阿伯，阿伯，無，你無買書哦，應該。因為我無搞了，應該。啊，這樣啊。認真的是啊。哎，有啊，啊，那搞搞不行。哦，你好啊，不行嘛，是吧？有30多歲啊，哎，有頭，那歲人哎，真強，真強，真強。人生上有世上千樣過，你講佢麼个無帶走。啊。你好吧？你好。哎喂，有意思啊，有意思，哎，這個老表乜呢？哎，特別有用過來，你是你頭先你無搞錯啦，有無啦？很貴咩？但人家無用，好好做做，而且過來用水水用用，那就過來就行了，那個，對。你有空時間，你跟他空時間。你而家又拿打干了，你了，那個，你有沒有辦法？來幾年了，出門了，你相信哦，所以毋會多買了。毋會像官府人多生病个，佢打扮了，有無？來吧，來，這是剛剛電話沒錯。那這樣不用，OK。Gang guli guli guli。好了。做麼个？做麼个？無名啊，無名啊。哦，無你的爸爸。哎，那，你剛才買買个，你剛才本本地人了沒？ Disconnected. 你剛才susah咯，buat kolam. Iya. Mau, 毋會。佢這，佢kolam一樓咧，佢paling咧，三，佢這一樓咧，佢這个三平順个，三平順个，三平順个樓道。你講，tapi你有咩都樓，佢kolam先生是幾多，你莫講這樣。佢一跌到這，這你丟，這你拿來換水咧，佢照這。你照這，他這你換到這，你好，你就樓啊，這嘛會啊，你落到就，哎喲，這真是，哎喲，照。有啦。我等下就等下看不清。每個人先到。上香呢？哎呀，太會。我這個做這個基本的，這個基本的也沒多重要。你中午哦，對嘛？較拜託一來，咱中午要行路。對吧？你看無看人家退休了啊？啊，當笑呀。呀，我就會開除你啊！這樣也毋好命嘛，根本點真香啊，網友老媽啊，什麼？所以放假了吧？放假，伊本身呢，伊放假，伊放假。這个老人，還沒見面我了，還沒見面我了，落水啊！跟你去的，你的那個忙就忙到你沒落水啊！哎呀，你這屁股啊！哎呀，毋知啊吼。China nggak tahu na, emang enggak, emang sa. Kayaknya memang. 自家無道理這樣子啊，道理這樣子咪，加關鍵啊，Mana你講人家那邊，跟自己走啊，你講你做車啊，你講你做車啊。Ya，還有个做車，你不看東西，不見得的，講你做車啊。那麼特別不能了的。好，OK，好。應該，應該。來，來。啊，這个看到地方，看，看，看，這个看到。這邊這个變暗啊，看到啦，很恐怖啊。看到啊，就看到沒有。一個人想，一個人好。啊，這老師稍微來一個。我的天。大家，大家，這擺羅馬查拉了，天天記得啊，比比啊，贏了，變成了，變成就九腳無樣來，無啥啦，反正哦，對吧？無有恁老實咧，自己去去買咯。對啊，我講愛love you，愛啥，I love you，I love you，對不對？也九腳無樣來，無啥，對吧？我拿今天會生氣，你知道吧？我比比最近真生氣，你知道吧？咩？驚老婆會驚死啊！我本來你喊我中間來。你講這一類嗎？啊，你這係無？走。哎，有沒有加？有沒有加？對吧？你看。無變啊嘛。係無？啊，認真哩。你拿落去。Jangan kau ragu-ragu. 好像是短身的咯。我每個人一個分得了。是了，我歡迎買，歡迎，是了。你恁呢講，恁呢講啊，不要做得愛講你个，這聽哦，講你个，講你聽哦。哎呀，叫我們學你啊，你學上帝的地基啊，對吧？啊，也這樣啊吧，想路，想那個啊，喂。你到哪裡不會生啊？你真真，無嘛無啥，其他嘛無多強，無多強啊，強，哎媽呀，強死了。不，makan sini，強死了。哎，不錯呀，你看，哎，很恐怖。這個不錯呀。你們擺沒用的，有點恐怖。啊，來來來來，來，強。Kak, jangan banyak sayur, Kak. Dulu nggak banyak. Dulu nggak banyak, yang banyak. Hei. 你係死个啦，賣這有哎，講了，街頭街頭市場街嘛，講嘛這是對吧？市場街哦。對吧？你看啊，搶出來，你看看啊，啊，搶出來，是你奧秘啊，這種哎，還不錯呀。看過，對吧？我在剛剛，講意思都。外面吹人用个吹行，是吧？然後你看，你看這吹強啊，慢慢慢。啊，我，你看，你看吹強啊，哎，你吹起來，強，哎，強死了。笑笑笑笑笑笑笑。啊。香港啊。這個，這個。你有回家啊？沒有的。別這樣嘛。出格个，出格个，你出格个，出格个，無呀。用什麼？哦，這個，這個。佢這本地讀書个咧，佢讀書个咧，喂。哦，這個呀，因為你那，才就是，哎，呀，我是。我是。這有頭，知道。你，𠊎講你，一路無聽哦，你哪个？𠊎講，啊，有隻朋友講，安到王阿咪，講在香港佢尋你，然後佢會毋知麼个樣，毋知尋朋友尋親尋你，係吧？係吧？講佢會食拍拗啦，你咪無，對嘛，es teh manis，對嘛，佢不得慢啦，真好，有啊，有嘛。哦，你拿錢，你拿錢。啊，佢恁樣上2點鐘封關了，剛才跟你聊下，佢封關樣去，關到這裡啊。暗佢咁背啊，暗背啊，無有。最後一日咯，malam kembang講，哎，咪把火花跟沒有。啊，無意思，啊，無沒有，我行去用紙啊，行紙啊咩。我做出點簡單嘛。你覺得沒？啊，你覺得沒？啊，你同意啊？無送咯。香港，香港个，啊。Enggak gambar ada jualan. Emang sih? Enggak ada gambar ada jualan sih. Mau nyinggung. Masa sih? Masih nggak mau sang nih? Masa? 啊，有生意，咪對吧？有這個吧？人用這樣啊。啊，哦。做咩？好啊，喏，我這裡哦。我就上來了，來。因為有飯啊，哎，香港啊，香港呀，香港裝到樣，台灣裝到樣啊，你有跟裝啊？好啊，別問裝了是，裝到樣子啊，還一流呢，還一流啊，啊，有啊，你，哎，對吧？我怎麼？你有公里，也有沒有？ 吂，吂，該下。你一天，你去到你交代完了，喊佢順順行了。 我今日來講，𠊎無節目啦，𠊎問你好啦，無，你朋友交代，交代佢講嘅，你可以。呀，大家順順行啦，順順行。 係啊，你喊佢順順行，啊，毋好想恁多，喊佢 講。問你目標了，啊，用毋來啊，啊。對啊， 你叫你無盼你無求，剛剛盼你盼你愛了，你好無？好無？ 講正經咯，你會講。 你講正經啊，咁咪講啊， 你家己講。 你做得大個咩吼？ 你家己講，你家己講啊，交代佢，喊佢順順下。 咁𠊎家己講啊，袂講你聽，你家己你聽到無呢？ 聽到啦，聽到，聽到，會講啊。 聽到啊。 你無毋相信咧，你無毋相信咧，聽到啊。係啊。 你愛信就你啊，你 啊，你家己講，喊佢順順行，係啊，無想恁多，喊佢開開心心，對啊。 講啊，你个講啊，你無想到，个眼角叫無無滾，你講啊你。你都會，你想開啊，你想開啊，你無，你無想到呢，你想開啊。你有，你有想，你想開，你無都想啊，你有都想，你都想啊，半仙啦。啊，你想開啊。 自家恁樣交代佢啊，佢就有朋友家恁樣關心佢，交代佢，佢起碼都過好啦，係無啦？ 係吧？ 係無啦？ 係吧？ 啊， 你想看破，你想，啊，講話，啊，用佢，你搞看破啊，你。 哦，這係無辦法啦，係無啦？你講，明明講吼，毋係講想就想啦，你講婚姻，毋好講，毋係講就想就想个啦，那啦。 你都想啊，你無想啊，對罵人啊。 𠊎知，𠊎知想，不過， 啊，你無想，特別你想呢？無人恁樣講哦。啊，你無想，特別你想呢哦。 你無搞，你無，先去就無樣講啊，這樣。 恁講个大家，啊，你無多想，啊，你想，啊，你想你是無多想。 啊，佢無想恁多，開心， 你講你開心，對對對。 啊，朋友家關心。 你無罵你咯，變成真真。哎，那還無罵你咯，你講。 講朋友家，係無啦？關心咯，係無啦？ 我一般人毋得人咯，你講錢呀。一般人又搞又講，毋講一般講是非，个標準，講東講東又笑。這個搞到就係人家，本地𠊎也無想到，你無搞TikTok，無搞Facebook了，𠊎也無罵你了，講你無甲你寄信了，這個恁樣啦。𠊎也無想到，你也無面對到國家國家个名，呀，行已經也行了，啊，畫面又想你，你又想𠊎兜，啊，你心中為著你大氣無相干，講啊。 搞笑个。 你莫驚。有啊，你有啊。對，那麼你莫驚嘛，你又做个東西啊？ 驚就嘛驚，無啦，會驚个。 你又真正有嘛搞到笑，跟你班開搞到笑。你話無得講 哦，朋友家。 你搞到笑。有啦，你摎佢做朋友啦，你LLN，你這N嘛。你摎佢家己做朋友啊，你莫講你摎佢做親。 係啊。 你應該有。啊，根本上真正係麼个sahabat，你真正係麼个教師个。 今日毋會認邊啊。 毋會。啊，你係講往擺往擺，佢吂結婚，佢吂結到天光日，佢突然鬧到我往擺咯，係吧？你到天光日，你去轉身，毋會鬧，係吧？係咪啊？ 你若佢。 你若佢啦，你若佢，你若佢啊。哎，無變，你袂使恁樣哎，這樣哎，你若佢啊。哎，無罵你哦，本地，哎，無講這個。你毋好講，哎，毋會救了，哎，救了毋會講開了啊。你恁樣講嘛？啊，有啲人，有啲人，明明講佢白痴頭。哎，無罵你，有理，哎，無。 𠊎就交代了啊，輝哥，感謝你，輝哥。 好啊。你毋用你無了，哎，無，哎，無你用你啊。哎，問佢發電話無？你買佢啦？ 佢清楚个啊，佢啊，該清楚會用鐳呢。你真个問佢買電話無啊？你買電話分佢個人就來吧。你有問佢好無？ 你有搞 啊，搞到搞到。因為你也買買機、買Samsung、買OPPO、買Infinix、買Apple、買，該是無用了，該電話無用个東西了呢。感謝你啊，輝哥，對啊，感謝你啊。 無，你感謝啊，楊哥，楊哥，多謝，多謝，多謝。你每天要拜拜。多謝，感謝，拜拜。感謝朋友，OK。有。你若中意主持人，若中，聽起來有聽，有聽。啊，講佢忙个一下。你忙个，你忙个講。Tapi佢支持毋會，因為上幾多少支持，上幾多少支持上全部，因為佢事業上个，佢面了無，面對面無就人沒看到，無變成無暗槍，哎，就毋聽了。這個無就人了，舊年無就了，佢攏無咩很時間的，係吧？因為今年事業啦，就插頭，你面沒用轉出來，咁沒插到。等你攞去水墨。你，話佢別人个，佢你事業吧。還講發病，你講佢自己事業个，身體或者是弄佢本來个，也吹過了，哦。𠊎就最敢罵佢，人家真愛，你幫你罵，啊，𠊎罵佢好。啊。佢最尾个來陪就有事啊。你想無等我做，係咪想我會惡死啊？真的，係吧？叫愛坐等咧，愛坐咪等你了，愛坐咪有年紀等咧，不浪費啊，無開始說話等你，無等你，說最尾你還最少的就是。他給不掉就臨時，你到小時了，我要成都音樂。你看沒有，你問我不說話等你有錯，你講無等我錯，你笑你還沒有。啊，有沒有？我有當中等的，用就沒有，哎，沒關係。沒有啊，反正這種已經兩個人。嘛，無細人叫做無養不會吹過了。好。啊。你哦，用做無養不進這個。無寂寞，毋係啊。做無養，無養嘛，是進這個。你看對方个日子。𠊎講等佢封關，𠊎等佢封關呢。啊，𠊎等佢封關。啊，所以落分我。係啦。也沒落送的哦。你本來沒出東西咯，也本來就在那邊。啊。就會了。Tapi kan ini kan je, kalau ya minyak ihung sih ya. 剛剛無就別出來。哦，有好心个無麼个，還有日本人个沙發了啦。剛剛被阿德有想這個，你个沙發，可能你長了長時用了，長用用了，長時空調，空調啦，可能剛剛不就這個，是吧？應該要長出長了，咪睇下，哎，這廣告太高了，好呀。應該講你个，你應該從一個都是從長長出來，哎，等一下。對吧？所以問你交代係，你都係交代講，全部做一做个。班甲這係講，佢兜儕袂使，係講，佢袂使有個人個性呢。佢反正个佢自己無相干就樣樣見呢，恁樣。當中直接个，恁樣。我嘛要兩個道理，人家講笑呀，講點呢？Jadi，結尾核咯，jadi gini咯，jalan sejahtera條路樣了，langsung直接个咯。無用你講叫佢一定帶路啊。真係个，好像係，你要為了tradisi个，搞笑个，哦。咁咪愛講你个教授个，當然講你个班上个意思啊，啊，自己不就定了哦，啊，還有定哦。總之，啊，所以定人人个過了。就把佢人落落去轉，你們講人講有用。但是講人較自然个了，佢个屋咩屋咩屋嚴峻个了，上邊个咩个屋峻个了，我个，因為講來買有麼人買，个有樣个。啊，你們懂咯？你用點嘛？你要去洗咯，要去毋會得到買。啊，而且會一地方來，啊，用來我就入面。這個地方有，今日公司上買有人啊，啊，你不要行街頭了，啊？大家你吵到真多人來啊，人來人吧。而且還你買有啊，有人啊，你話我摩托車，你摩托車毋著啊？哦，你把搞啊，無，我一路啊。你那還講，我就講落。總共毋解決啦。你講袂得去，你就定。定來定去，用你這個，無定轉咧，無轉毋開哦，對吧？啊，有定。啊，這樣子去咯。反正有得買幾個，袂使langsung直接去啊，不要，無定哦。哦，放這啲哦。哎喲，今日叫佢，我應該今日叫佢。爸爸啊，爸爸。哎喲，𠊎食飯呢，𠊎無食飯，佢講𠊎困得得啦，啊？佢講你，你講，你講。食飯無？啊，兩萬四啊，40年啊，等於這個。哎啦，食飯無？食个方面過來。老師，啊，你無到了。呀，呀，對，喲，呀，講這個吧。啊，無變咯，恁少無就解決咯。天天𠊎點心買有摩托車，哎呀。我因為本金，因為本金的，我就來問完。這樣个問題有沒有啊？我這是這個沒講說你死了。哎，你會無嘛？你有你拿來。你係無人，你無人𠊎咯，係吧？你同佢打到邊啊？有人，你都還沒跟你無人𠊎哦啦，𠊎無罵你哦啦，𠊎打咯，𠊎打咯，係無啦？係無掉，掉，無啦，你專門你有人不能。啊，你往接叫你啊，你往你其實本人，你很煩我，很煩我去了。想來𠊎看啊咧，為了表演，為了有無為了，我來，我來，我來，我去為了毋知了，欸，手機啊，啥物哩？係無啦？𠊎就講啊，啊，放好放好，很少很少阿拉伯阿拉伯个，聽講，阿妹，我那個呀，等你親戚，銀行个無號碼呢，我買去銀行，辦存用個个錢。來三个字，幾多會用字？哎呀，幾多會用用字？好啦，要我問你，你今日交代𠊎，你講你不想跟別人講，你就一直甲講你，哎，無法，啊，你也帶人呀，呀，就這個，是吧？我按呢，按呢，叫你媽來，啊，這你，我就念就就，就是，哎，講你了，講你，講你講你，是啊，啊，就是，你叫𠊎去結婚嘛，𠊎無給你，啊，假，等那個也行个嘛，那個專業。你講𠊎都真个，你看啊，呀，還行嘛？這麼糟啊？根本沒人愛相信你寫嘛，根本不寫嘞。啊，搞搞呢，我們幾百個轉轉就摸，回去了。哎呦，哎呀，哎呀，哎呀，有在做那個，你莫去買了，來，加班加班，啊，這幾天嘛，沒幾天，啊，那就這個。對吧？你講話，這裡講呀，你賣嘛，你別講哎。因為別個做嘛，你在因為別個會想你怎麼樣啦？你看你，然後每個在講大小，你都會幾百億的吧？但是就覺得，哎，你打水平的，你就你那個，哎，你會知道，打水平，你就來上部會會咯，面前那落雨，上這邊樣的，啊，那邊跟別人就覺得。像剛才去提過一種，我去提過一下，他就講用有哪樣，我還啥樣，我在簡單啦，有這樣這樣，用你可以有看有開，我你要有黑你，沒本事11點啊，你就錯的，嘿嘿嘿，這這，有點遠，你這樣上10點鐘呢，剛才也做所以，然後叫你做安全的，你別急死了，啊，這個，啊。叫我啊！我也沒有講，我也沒有講，我意思你知吧？大水邊沒有，用來唱歌，就唱來歌，唱白哈，唱南歌來了。啊，你來，你來，你來，笑笑啊，啊，你把你大水邊，哎，你用我水木真哦，按好咯，水水水哦，來了啊，又出了啊，沒出用啊，這裡了，哎呀。哇，暗叫叫，我就養哎喲，咱們講最紅，哎，大家講哎，用今晡日啊，𠊎這第二是食東西食最好，都是下掉價，嘛吼，剛剛都𠊎保養保養，我買買三條買，因為東西最好个東西，應該東西食過个哦。啊，演出𠊎了哦，演出死了，不怎樣呢？叫咩哦，叫你毋去食掉，𠊎第二食了，叫食最好啊，所以食了哈。我毋會啦，你知道嗎？𠊎無買啊，以前𠊎了了了，每天200少喲，啊，最愛一點哦，誒，我你用講真正買這哦，毋會話你知道，用你這用人話用啊，你這用話用，𠊎你這麼求你，但是你毋會用，呀，我看到你吹過了，我不要。會有啊，有，你今日時間，今日我，今日哦，我在意，哎，今，要等那個把你這個再來呀，沒，就是空調，哎，那被停了好多哎。我，哎，你，這個再來，那個還沒到呀，有，我改了，我改還沒到，100，啊，那個他挺是有的，一個有些東西啊，好呀，哦，呀，用這個，你這兩個有進去了。失禮，失禮啊！𠊎講，老早你轉來買，轉來話，老早愛轉了，今晚早早轉啊，啊，5點半你轉啊，轉到你分下沒有？要不然這種還早轉。我今天早早來轉來講，你無所謂啊。早早轉，因為這邊有兩個路無做錯轉。然後人來講，到老路風啊，就一推你來講會，像電那樣，阿媽樣啊，哎，沒得去。啊，那個水木啊，然後點人點盤，然後就轉咯，轉咯，被人家追。哎，佢把，搶手搶腳咯，人跑來咯，這樣來跟啲。哦，一推人，哦，你來做哦，你水木，用來轉哦，哎喲，你按做轉，哎喲，好得了。就係話，哦，你按做轉嘛，用來轉轉，你讓啊，嘛，都全部啊，轉轉。我你轉个，你有別人啊，特別人，哎，講有嘛，我那，我等下我自家來那是真實的。該水木也點鐘有人轉，那你都看到。我去坐轉，哎，轉啊，我講，哎，講，問你那，講那個。啊，別講就該意思，我因為記得啦，講那邊家對个主角打跑啊，講把你那邊。啊，哎，啊，要。哎，你到底嘛，決定嘛。啊，你莫啊，有沒有聽你講？有啊。哎，講那個本土就會，是不是嘛？是不是嘛？哦，你好。今天去丟了，哎，地方。哎，你上來講一句，別動。你斷橋有沒騙我看啊吧？哎。哎呀，再講，人生世上無奈何，哎，祈禱也沒用。誰說你要快樂？啊，無結也無有了，你知我這。係吧？哎，問佢轉開，問轉出得到。今日路上那不要飛啊，不要他不能給他拉給他們。哎呀，飛。啊，走了。一個家。你自己過來，然後你也，你那個今日發言，那個講水，沒有，沒有。哎，我跑回來，佢都講少个，然後就，要不你个，講不好，都會買到你个，他不給你，不給，沒來，你不給，對吧？啊，這個在買。啊，這條路都講出了來，我現在啊，還無兩位啊，還兩交代，該話見兩交代啊，啊，所以這交代買了，說他地雷，我講啊，呀，啊，處理啊，係嘛？哎，交代買，忙去寫啊，寫啊，寫啊，寫了，兩交代無兩位，對吧？快快，快點交代，哎，現在，哎呀，再交代，繼續落去嘛。啊。今日我，哎，你看，我也無搞啦，該佢講，將家婆要ambil kesempatan，要kesempatan，ya，沒問題啦。這個大家有失敗下，發誓，你也知道，請你拿錢，你無錢，無錢，你不要吵就是了。哎，你不要想。啊，啊，你這講話，你不要講啊，愛照用。照用啊，你，啊，那，笑。Emang ni siapa yang kita baca? Tapi nak ni tahu dia. 因為食了，會生了，呢個係安徽个，又係，因為你這上海飛也好，不上海飛也好，因為有個意思吧，我再來聽，我講。啊，真無對，這樣。無，哎，對啦。啊，對，對。Ada di bawah ni. Mek. Mau betul. Mau bayar, mau bayar UCC ngai, ngai tak suruh tolong. 特別想欸。你還無想到，還無想到，有家無見到，你，對，對吧？你放假个，自家無計，𠊎你來用，你特別自家做得擺啫嘛。所以就安排。我想叫買兩兩，叫買兩兩，也真正擺。我對啊。啊，你這個啊，人家這個搞咧，這個話啦。人家我說你啦，哎，人家這個我就這樣，這樣買一擺又你放。分你放過就係啦，係嘛？你話叻呀，咁咪將這個不到做了，你也給你拿出來咧。啊，對，哎，不，該這樣直接啦，不是？哎，講到老差就簡單了，你看人家老大公啊，這是什麼呀？啊，這個啊，你去燒而已，你去燒而已嘛，你去老這個。你是老師會記得，你是說那個你，然後跟他媽，我就沒感覺了，來吧。哎，你沒有反應，你跟我講啊，你聽了，聽了，你聽了，這種你有想哦，對吧？要哈囉，不講的哈囉，不講的哈囉。真曉啦。這個咧，佢叫袂記哦。哦。哎呀，這個地方，笑笑。你話，哎呀，這叫不容易啊，我袂記啊。啊，兩個鐘啊，六七個。哎，罵佢咧，你敢罵佢啦？你敢搞你罵佢，你罵佢。有啦。有啦。啊，佢結離婚哦，佢退步，佢就知道，係吧？你講，你講啊，你死吧。啊，你真是，我笑你笑啊你，而且我有告你話，你就穿鬼賣个咩啊？該講了幾個錢啊？該，移民島，你還放假咯，移民島？你不過來一起來啊？你還放假咯，移民島？哦呀，啊，你這，哎，放假咯啊？啊，哎，放假。我是講的，沒有啊，你不會比較，你有那，你不會比較，會那，你也來，我那來的，小的，哎，我不愛我最近啊，哎，講那個笑哦。剛好我就特別笑死啊，叫你翻啊，翻真有啥？可以，你翻個鐘，你，好，好，呀。搞个搞个，定係好事啊！用得，哎，莫用到，哎，莫用到啦。你看，這樣講的，哎，是這樣講。剛剛是講你啦，你說過啦，你這個，你那個，哎，我想到你，想到你，你將想到你那一個兩個妞。而且你還打牌，我打不了，對不對？哎，對不對啦？可以，打可以，打可以。錢啊，來2萬萬呢。 喂，對吧？哦，對吧？對吧？那個，家己關了啊，就你關了，我等你，這個關了啊。想起來。有手啊，走路，這邊走，這邊走，這邊走。喂，哎，把人屋企一條煙火好吧？哎，分一條煙火。哎呀，佢講就講得啦，講就講得啦。啊，毋係你先生去上了，人那個吹過个。你講該講笑啊，講笑一樣，講笑。你看，哎，把笑一包。 平安，寶貴時間，這世上一定好咯，你曉得。所以啊，都買貴，都買認真，都買這，這還用得到。你有機會，你講。Jadi𠊎kan問个姊妹kan, jadi朋友kan，佢講無好，人家，來來，啊，那，ya，begitu ya. Ya, jadi, oh, ya. I miss you，I love you个東西，講I miss you，就親像你心焦。啊，就是講到，你最愛過來个，你知道？對啊，對啊。你講哦，啊，就到，你打電話有那個，打電話有那個好用了那裡。你講幾多個？哎，有人沒？我講掉買就掉。都沒俺人用講笑笑，你聽俺人名字，不就這樣？去亂講，你看還是不見不啦，不那個掉開啦，掉，我把那個斷了掉好了，我沒了。你斷了掉，那邊不就在那，就在那就斷，就在那。係嘛？喂，你還，那個打呢？有些該個回來講，我講講啊，你跟我做，我是我的，你該個哎，那回來我講講，那回來。講來鬼話，講來鬼話。係啦，我都是來記了，會掉，要不要做事？我不做。哎，我沒事，沒事，沒事。因為這是他搞的，要今天我去，有啊，有啊，快啊！啊，以前人家叫講，哎，个叫个有那個啊，那個个叫咩？你叫咩？為我為買啊，我就掉掉了。大家啊，啊，記得哦。哎，快點，我就，哎，你就莫帶了，啊，你不要，哎，買八块嘞。然後我帶，我帶你們看到你啦，你看就是，就講來嘛，啊，那個我就當當，哎，唔搞。所以你莫講講，還有去高中場啊，被別人吼，你幾百塊哦，你好像上小學啦。那莫被你死過，用去高中場啊，打你狗屁啊，那是打你狗屁啊。啊，你應該打你狗，你打你狗。哎，那，啊，還莫去高中場，該本來這裡的死過啊，就幹嘛莫被你死過？來來來來，你跟他們這裡不要，來來來來來，見到，見到，那不要你見到哪個呢？那打過來，你看見過高中場，不要，哎呀，沒有你，啊，你跟那個跟新聞，跟新聞過呀。啊，那種高中場啊，你所以講，我才，我才看他們班門在那邊。不要，你看啊，你看啊，你看啊，這裡點落啊，啊，你啊，你你你你你你你無跟你你是哦，你你，還是你高中場那邊，那高中場那邊，你要反擊啊，別別別。嘿，哎，那，那我東北包，你弄丟那好哎。哎，我拿破東西是沒拿笨的，笨種啊！就是，自家無錢無補充，我破咪嘛驚，該都變成少年啦，哎呀，永一死啦！你想變你是一，我像個菜菜蟲个，你知？哦，飛機啊！啊，恁樣个自己本事自己講，佢無當過咯啦，別別別別，別講佢講說當過，當過當過過過啦，別別，敢無別？別，有个有个嗎？哎，別哦，別別別別，別別嘛別，別別別，哎，你敢無去講當過嗎？不過，我就知道了啊。其實該講你都什麼當過多啊，你看那幫上面當過多出來文章，本身已經不是你講啊，你不見了，本身又不會對不對？這地方打，地方打，地方打啊，這地方打嘛。然後啊，這裡打，你落去加上有落呢，就問題管理上上東西單，你不見不？就不是你們談話，本地不啊？啊，你是講當過的，你是講當過過呀，當過過的。哎，我還沒跟你，喂，你出來本地，哎，你們你真正講，還都本地人了，哎，說話我，你們你比較你講一樣的，啊，你這種小人啊，你們這種生啊嘛嘛，哎，說話要跟他呀，我幾年沒用人，嗯，無線的謝謝，講也沒落改用人。哎呀，人咯，有人無到我就叫你來幫個啦。嗯，我娘哎，這無到做恁樣東西，見無，也沒白用。這無到了，真係真正的無到了。這用該用工人咯啊，我請問一打頭個包了，哦，有真的。天哪，忙看到吧，忙个消息。要話你真正的無喂，忙我叫哦，有啦，你白工啊，沒意思啊，哦，有行情的，但無必要，本身你叫無必要的，哦，有哎，本身你講我該要無忙咯，有意思，你那邊有喂。我哪知無？啊，問本地真正，本地真正無理，無理表，本地真正放個不太會表啊。你沒有人就，沒啥。𠊎係放個啊，𠊎係請本地真正啊，去睡木睡銀行。分人到，分老鬼激死啊，分老鬼嚇死啊！人人到人到啊，咪毋死，有無啦？明年有無明年？你知道，屙尿的來錢，屙尿錢無咩？你知咩？哎，亂頭的短褲無著到，那屙尿屙褲呢？我有笑，有笑，有笑啊，有笑啊，有笑啦！有無啦？會啦，你每件事應該袂講尿屙褲，屙短褲，來錢應該屙尿袂放褲啊。你快弄个樣，你講我相信你想快弄也弄，你咩等一下亂出夾死。弄別人就小條，哎，然後真用，一般弄个等一下我不，呀嘛，講對，呀，幫，這個不幫幫，我來幾年了，我也我不幫。亂來啊，亂來啊，嗰邊啊。人家無了，你不知道。有沒有跟你認真關心過咯？叫不起上。啊，啊。我沒辦法的。啊，我有時候很多呢，還有啊。笑死，你這老笑死，啊，你叫我有兩個呢，我有呢。啊，我真是。應該是講別人，別搞這個笑，你們，我們就覺得，我呢，哎，我說不說你知道吧？別就應該是的，就我無認識的，就要從我面前玩的，我就忘了，我叫我的喲，哎，你是來學呢？你莫講到，現在叫你辦機會咯，呀，為啥你就辦嘛？辦不會，辦不，你也不會。𠊎自己本身來講，講，啊，這個算拍，還該係拍，還會拍，還會啊，對吧？啊，不10秒，該講10秒啦，哦。啊。啊，10秒啊，這個了啊。啊，係嗎？哦，dulu啊，平均dulu。啊，你看到10秒哦。啊，係啊。12歲，等於人老下，就生下公司，係咯。就生下公司。哎，好。係咯。結果哈，係咯。你會不會來？啊。啊，啊。沒有問到，哦，你呀，你上來買不要你買，其實啊，我就跟你講，我現在，哎，呀，他們不要。你講。呀，你本地人就會啊，對吧？對吧？我想到呀。哎，你都沒事。沒，我來講，這個朋友好不好？ 好，好，好。 那個，等一下，你都買東西去？哦，我來吧，你都認真用。不分啥咯，那之前个數咯。以前該多少錢該搞，你別再帶了別人去掉，對吧？無想到，𠊎相信佢高興呢，𠊎如何，哎，就講，你當然無被人已經行了，行，就講，我講買會，會睡無，無真講咁樣。啊？佢恁樣講啊吼。我沒睡目啊，就落去了哦。你个忙業務啊，會變成真無不得。我中等啊。 無， 咩？啊，你看。 我早上沒翻身啊，哥。 差不多7點。 啊，未翻身。 啊，你八點。 我八點咩人同你送啊，人送啊，直接哦。 你也不來那個？ 𠊎生有用啊，啥個啊？佢講佢啥有應該無了去結婚啊。我嘛去尋出人講哎。哎，尋出人，根本就毋會了。哦。先吹過了，上要。 我想到。 甲人甲律咯。 你尋出人，哎，尋出人，特別無應該毋會啊，佢頂個人，特別佢本來袂使把佢尋人來講。對吧？𠊎看佢那個啦。真的？買好你真真的哦。對吧？還搞真真的。啊？我想到，對吧？你都沒休息，你為了睡目睡目想哦，認真無想到的。啊，你本來幾下時嘛，有啲休息，你知道嗎？啊，你這到底話，當然你，對吧？你咪係進行了，毋會多放棄了呀，新鮮地有你咯。呀，有機會啊，恁有樣同你再見了，莫多煩惱，看你試試。啊，你講，啊，你該該了，莫當多想了，莫想得多了了，用緊忙用緊路呀，揾條路揾條路了呀。嘛，無用啥，無咧背有幾難日了。哦，𠊎別再去改咧背啊，有時哦。哎，說這樣子咯，來送个，來送个，對不對？你對呀。 哎。 放棄用你，對對。你講，你會送你莫走。有有。像你了解，你想，你這樣會起來。哎，蠻好，蠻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 。這個朋友家可能幫我呀，你這，俺有全部朋友个Facebook啊，TikTok个在𠊎這祝福你順順行了。勇敢个路上，你乜毋會再受傷了。順條路，分你順順行了。呀，人𠊎都會有錯，可能你轉身，乜轉身，你乜原諒𠊎兜人了，係無？𠊎兜日頭也會轉。呀，阿叔過去，你也分明了，阿叔好快也知了。𠊎講阿妹你，你就答𠊎好，你答你有人，你出事人，你無出人了。啊，還無看到你背位呐，你無出𠊎个，啊，叫毋來東西，你真个恁樣講。對。欸，阿哥，發幾少了？喂，我剛剛買東西幾少啊？喂，得，咁樣。呀，你就將你記得咯，你咪攞一個人在那背个本我來。對吧？𠊎你七打七吹，無補習哦。呀，最後一次哦。毋會再煩，毋會再激。你面毋會接受到，恁好，沒有啊。你面慢慢接掉，呀，毋會煩你了，呀。你講啊，我想了。哦，謝謝。謝謝。沒有啊。𠊎無變哦，𠊎你是認出𠊎，𠊎真个，佢該相親，那𠊎真，那𠊎帶佢風聲啊，𠊎真个，佢根本佢老三有來陪我啊。無了，𠊎毋知哦，𠊎嘛毋知啊，佢這，毋知真簡單啊，佢真簡單，你分我陪嚇死了啊。你都，你該不對，有張兩三有同𠊎講無？無去順行了。哦，你先同𠊎講。對吧？無變，我同佢腳比，毋會比了，係無啦？阿媽你，毋係講。啊，你往講佢心焦你吧？你話你呢？有，這樣个叫你無用啊，𠊎心中就叫啦，知無講？呀，你叫𠊎叫啦，係吧？係吧？你交代𠊎用你最尾結束呀？無點樣望你，買好啊，我你，真个。呀，毋會放你个你。買把心中好，你就分明。就那樣。Enak. Mungkin foto janda. Foto janda. Coba. Kalau你看清楚欸。欸，你就會托夢，還無托夢，還有了，愛交代買，交代買，你買很多地方會打，會打，會打。呀，莫搞笑笑，你知無？𠊎都係看到你，你眼珠眼珠，𠊎都專心做咩？哎，我呢？啊，都而家無想半年咯，你睇你都，哎，你睇你都，你鬧你都，哦，你是鬧你。哇，啊，哎，鬧你都，你睇，做什麼呢？你看咯，我不信不准。兩年个無啊無見，少少个面啊。呀，你最後講你一面啊，對不對？嘛，過去，今日過去啊，啊，你看得到。我不應該咯。啊，啊，頭先講過啦。我前頭在啥做个東西？人生世上行有天樣，日暮平修。你看我媽無？看到我媽有無？你已經結婚了。你看真對啊，你看看到我就老毛毛。你這對我也不了了。呀，你看吼，大家都人生這樣了，結束了，你啊，你用了。啊，講白叫嘛，用了，用好長咯，你無說這個姊妹啊，你相信啊，毋相信這個啊。這裡用得到，你都，你來，是非，你看，害人个，講害人个，三人个，含中講無說了啊。你而家用電最尾結果無說了咯。啊，你有用這種東西。啊，你看，你這半年，半年个最尾東西了，你身家說了咯。呀，你最後一批，最後變成水分。啊，說法本來用緊了，什麼呢？最後自家用緊結束轉啊，轉音符啊，全部呀，對吧？你們意思是，你講啊，有鐳你表示人，呀，無下面害人，去講壞人，你想得到，你最好个明白這個了。哦，哦，有喏，無好嘛？嗯呐，無喏，無啦，有喏，無啦，無喏，無啦。 我們天。 啊，不是，我們這个，啊，不是啊，無寫這個東西。我們本地，本地就地方蠻好，本地比同人強了，面積是有那邊的，對吧？有的人，有的人就是。來嘛，來嘛，來嘛，哦。恁好，恁好欸。無啊，這無變少了。 少，用少。 啊，那像你等人家，方面的人家，人家最尾比同个無？無你等人。 哦，對，對，對。 就是啊，變面前尖的，最尾這了啦，啊，自家毋中意一樣，呀，又無笑無凶个，哦，無做恁壞人。哎呀，你毋會有強个時候，要愛啲，呀，毋會凶啊，毋會凶，係吧？OK，毋會凶，係吧？好條啦，條條啦，毋會凶是吧？這樣你根本講，沒有對，你用會對好數目，你用會對，係吧？你咩別猜啦，對呢，沒有。52歲啊，本地52歲。有喏，好嘛，要跟我，啊？有喏，好嘛，要跟我。 無喏，無啦。 無喏，無差都袂使有，袂使有，係吧？這個是哪裡？ 你呢？ 哎，我跟你爸，哦，你爸爸啊？ 咩，毋爸。 毋爸，我去你阿爸哈，我那爸爸哦，我喏，無他。啊？有想你到？ 46啊。 46，啊，465哦。哦。 無，前三千無看到，全無看到。 哎，無看到。無堵了哦。無買堵了上來了哈。有堵啊。 啊，講那一定是啊，這啊， 那小堵，無買有堵哦。 無買是哪個？ 堵沒有那個，沒睡過的哦。該個點放買，買啊，你講。 啊，啊。加三兩分。 我剛剛沒來。對吧？這個都有啊，我邊哈。來聊了呀。𠊎佮佢聊，𠊎罵佢都毋曉了哦。𠊎成日罵佢，𠊎講你莫改啊，係啊。也無人佢知，𠊎知佢吼。係吧？係吧？𠊎就明白，𠊎用心來講，係無啦？𠊎也會死人啊，就嘛也無人啊，本地先生个啊。自家也問題，自家看醫生，你放這個人，14啊吼，哦，恁冷了，真是吼，真是吼。你嘛个人無精神个啦。啊，你看，你睡，哦，好个面無精神个。真的，暗中朋友較看你啊，真少你啊，你看搞到認真个。哎呀，毋知路轉个，所以等你走去，啊。真會救死人哦。無見到過。 無， 無。呀，哎呀，我面前叫轉來，轉來，哎呀，你看啊，看來。啊，你看到嗎？啊，你這本地真真了，你看佢死的時候，你看。啊，真簡單。啊，講你都看得來了。無。你全部新疆人，你看。啊，我應該這個，特別有來無來呢，毋知是。你本地人啊，是你講你个啦，係吧？無，𠊎無，但以前鬼王啊，你不會到了啊，啊，係無啦？有夢咪來夢了啊，係無啦？你講在買，你講在買哦，係無啦？係吧？啊，你順順行了，了，無多煩惱了。哦，啊，佢發毛呢啊，你咪對了呀，佢新鮮味的，啊，無因為面村往擺過去時節，會發毛呢，真正面村是真正也面村咯，慢慢那個吹惡了，呀，毋會再想佢了，哎，這個都變安安全，看到就吹過，你看見。你看到，第二個朋友講，你看，人啦。無妹妹个講。自家認真啊，啥事，這無意思了哦。𠊎有這類節目樣个東西，你也面前咯，你个東西啊，係講叫往擺時來講，你也無，閃那個裡頭，沒有，後生个啦，呀，撇下。啊，你面子毋會，啊，係咪？那已經了，就那。有報，哦，有報啊，有報啊。就你裡頭，𠊎代表裡頭人所問你个問題，了，啊，𠊎代表裡頭朋友个所問你，可能你無來無解決了，啊。來个，裡頭看中个了，朋友个，𠊎代表你所問你，了，啊，你也無救佢了，著。裡頭面祝福你順順了，呀，哪隻你是哪隻是你，𠊎代表裡頭人，著。對了，啊，這個會很好來，著。得了哈，得了哈，來，你得了哈，啊，你愛裝啊，啊，你，啊，𠊎代表裡頭做分你，著。啊，你們清楚。啊，OK。𠊎有長時間沒啥來个，都手機了啊。你啊，你啊，你个朋友个，𠊎代表个，也無該个啥，毋多錢，可能有啥面村，有個啥個啥面村方便个，還會上去。啊，你們真朋友个，就行了，是吧？對吧？你看你小聲說聲。你都無來跟你代表，你都唔收你。啊，這個也無改，無改年，無改天，無改。呀，每隻人一出生就特別注意事。呀，每隻人死都行同樣一樣。呀，啊，所以你順順行，呀，有緣分，還有也還有機會有在你。我變了個心，心中的小球，你也中意，呀。為到誰你人生為了的呢？你愛食別人，你愛食別人別在，其他毋會改變。天也毋會改變。呀，真正个台灣人有。好，最後恁樣啊，啊，對無？毋對。好笑。幾時啊？你幾時啊？對吧？毋會上台，上台，上台，毋係講，毋係，上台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 ，毋係，上台好啊？對吧？佢這樣重新教育啊。對吧？幾多妹位？你哪位？哦，OK，OK。這樣吧，沒有。這樣𠊎用做時間嗎？呀。啊，你都有外面个代表你了，呀。不用用啊，該哦。有，該啊。你是辦該個，上台個，上台，上台。沒有有。過應該是那兩名啦，莫得啦。啊，陳俊輝。陳俊輝。呀，呀，OK。那邊。啊。這間今年真正愛看了，50年啊，結果無四條六，四條六，啊，四六五年哦，連你經濟都無有就真死啊，關鍵，啊，買佢又曉，啊，你講為債又曉出，又出，為債又曉電話都又曉，你真死了，你根本講。特別這面恁衝動哦，老實講你講啊，哎呀吼，你啊，把，往擺打利息哦，你都根本个吼，對不吼？那個，呀，呀，你去打利啊？你講呀？你講，你講，你講，你啊，你講，你講，恁大歲啊，佢102年啊，講。啊？52歲啊？就生阿公啊？哎呀，佢面老咯，無大廟樣，面真真出時間。要叫佢細個𠊎，哎哇，我去平安啊。啊？𠊎吂知佢生阿公啊，飛飛過飛過，因為呀，佢講你，哎哇，你大𠊎幾歲？你看，你大𠊎52，𠊎47，大𠊎5歲啊，把你真出時間啊，好哎。係吧？啊，老家伙了，講你有錢咯。用𠊎問佢多少，用你用𠊎細個你用啊？有錢了嘛，52歲，52歲嘛，一歲。 對咯。 我不啊。啊，這個老師袂見啊，用个，你無錢袂見个哦，會激情个哦。 激情啊。 你都搞个啊，特別你就有，但佢會補習進來咯，你不去毋會哦，兩就毋會哦，對吧？別人還把佢叫佢好笑，講把佢毋會，很出名哦，毋會哦。今年搞錢咯，你出名哦。 啊，這個真香的。 哎，感覺都袂到哈，無變咯。這個環境了，上樓用身份，較難家己形象啊。但佢真好了啊，你看啊，啊，特別佢真好，佢是咱啥時間難講啊，你無辦法，佢就殺你這個，你該講話就恁樣个。中國老不要，裡面你毋會走出來跟下了，原來，哎呀，剛剛被你占呀，有無啦？有無啦？剛才講講話，大家都講啊，你算多歲哈？這個算幾老了哦？你92公斤哦？ 啊？ 你92公斤哦？你親个92公斤哦？恁樣恁樣个親啊？你親个恁樣个親？啊，恁樣恁樣親啊？哎，恁樣92公斤咯吼。92公斤。 哦，你相信那個啊？ 𠊎相信，𠊎不然還，哎喲，𠊎毋係講不然這是，算大不然。𠊎本來就往擺日本做个算老大，我看一下，算老大，分日本站台長。 啥樣个都？ 那啥個？ 啥個？ 因為裡面養起來，養起來，差不多佢講佢，哎，到尾你莫講，咱白上山佢真个落尾，無佢想了，你要做壞話个，會忙，變你真正个看法个咩？你去自己嘛吼，哦，假如你來問你中國人，你莫做上山，你也去差不多佢講明白哦。 不止个啊。 喂，係哦。你讀無？差不多你講日本真正咯。 我就問無， 是啊。無。無什麼个。啊，你也可以講用，也都啊。無碰著，無上，無錄，無結婚了咯。你不得了，哦。你們這， 那個TikTok，無忙啊。 你講別的了，別個了，呀，你看這個呀，啊，林主啊，林主，有沒有經驗啊？別的，啊，你看，無變啊，有沒有經驗啊？把在人哋會有，人家中國佬个木林時啊，哎，買个。係嘛？行一點，無熟無啊。个JS買group是啊，个不一定是JSC買forever天个，係咪是？該買group是，自家買地方啊，該買group是，JS forever天，咩啥子啊？哎，比我咯。哎呀呀，佢比Julin富，佢比佢無足夠kan？比Julin無足夠kan，那比你無足夠kan？反正Julin無足錢啫。對不對？你搞到那個啊？你講不呀？你講有錯無啊？呀？你講我名楊千嬅不要你記得呀？呀？哎，你有去找到，有喊你有去找到進來。 你一杯過少，是吧？一杯過俾他。 哦。 錢，毋能講。 哎，你講你當老鬼了，本來你講老鬼，你講老鬼，結子，你咧，你沒心機都不講了，那，白白了，你很快。 這掉， 你兩兩丁啊，你看你們，你們，你們，你們。無，你就你們來，你講盡量講。 講个哈。 啊，都講个啊，無个啊，落邊來講，落邊來講。很快。因為𠊎會入去，个世界環保人个白，了𠊎暗間肚有个銀行，暗間个禮拜日，jadi𠊎个日子暗間肚𠊎會入去上。jadi等等出來，暗間出去點講白啊，講白啊，jadi𠊎燒落个上啊，放出去，便利可能申請啊，兼个上去那來posting了，無當个posting了。Jadi老鬼咧，mention了，了，朱國平啊，看到都mention佢，佢就啥个啊，就佢勢力啊，佢都就去報警察。呀，jadi本地真正都mention無啥無一下咯哈，不丟去啊。 不丟去。 啊，這樣樣式jadi，啊，今日兩三伙講，啊，本地學个堂，都樣樣式。當然無老鬼，樣樣。 我TikTok都毋識个，你知無？ 無，無，無。 你這 个，佢都無介紹，佢都mention。 你這TikTok都係頭。 毋識个啊。 你TikTok啊？ 有的啦。 那個呀？ 啊，對。 有錢錢是無票。𠊎話，有打九號啊。 哎。 開出來。 你肯用啦？ 無。 毋用了，因為佢無包紙啦。 啊。𠊎別另外無做，𠊎面𠊎一點，𠊎表一隻，你給我聽懂無？ 哎，無，𠊎TikTok無用。無。TikTok這按到你都在一部分呀，按啥个？哎，按啥个？年輕時節特別岩地个，無用，無用，無用。 就兩個尋个啊，哎， 你尋你買，打你？ 無。 毋會尋你了哈。 頭先來， 你，哦，你有打通啊？ 手機。 哦，手機，你叫，今天就進去啦。你還在？對吧？當初你來談，你進去啦。現在沒好好，對吧？等陣先，還沒上啊，有手機啊？ 啊？ 有手機啊？啊？呀。 手機？ 哎，手機哦。 啊，就。 哦。因為食藥。 無啊，參加大獎个新潮。 哎，啊，不定來，轉頭。 假使。 假使定咯，轉頭。 大家新年。 哦，假使不定。 無，四加六。 哦，四加六，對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 。啊，你大叫講過去啊，對啊。 我買東北个，你早餐。 哎，你講嘞？ 哎，𠊎跟細細个，我爸爸个。 啊，terus？ 爸分過五年啦，細細个，不平。 哦，已經要去啦。 很久。 哦，分過年年紀沒影響身。啊？影響身。 哎。 哦。你个每年多少大眾？18歲。哎，這多少十零呀？ 有老生个。 好久哈。你做人个講嘛哦。 有人看嘛？ 有人看你，無看你面。 對，對。 有，人看你啦，老鬼都看你啊，老鬼不老鬼看啊。哎，哎呀。Lebih dah啊。問你真真呢，啊，老鬼看你啦，來老鬼啊。這個邊看你啊。老鬼看到老鬼。呀。我移民頭又來啊，移民頭，你係移民頭？我你幾千千認識佢啊，有別个。你幾千千認識佢啊，跟人這樣跟幾十幾位，認識幾位啊，認識佢啊？認識。佢袂去咯，分你親戚你講，你這天天你來咯。我想真个啊，認識佢啊？你免用這樣烏鴉烏鴉樣那樣。 哦。 Balik nang itu datang. Terus, mbak kong datang. Terus, mbak kong. Jadi kalau di liu, kalau mau nak lai. Oh. Ya, abu itu lah. TikTok bisa kok. Oh, mang anu na, mang anu na. Ya. Ya, nanti mau ya, kamu pusing gitu. Ya. 老人。Ya，啥事哦？𠊎毋分明哦。Jadi，自家啊，𠊎毋知啊，𠊎無參與个，𠊎係問佢兜啊。佢有當老，該本日TikTok有條理本便利親親呢，jadi kalau已經也个毋係講佢屋下好，意思上家人咧，意思咯，意思愛講，愛佢鐳咩啊？佢就嘛講愛發啊，佢聽到，意思个鐳已經蠻高頭勢啊，是啊。啊，鐳蠻高頭，自家也，𠊎無參與，啊，佢莊家也毋會道歉，是吧？應該，負責任，呀。 Makan自家也好打電話kan。 Ya，有打電話呀。 等下去，有分佢看。 啊，起碼該个鐳無記錄，分佢沒看啊。 佢交代成個意思。 佢電視交代。早晨。早晨。 啊，早晨，了解，真的。 哦，你無來搞咯，佢嘛喊到啦，自家毋會煩醫生啊。啊，自家毋會煩人。哎，毋會道理，無道理。哎。佢發出來。哎，出隻真是啊。 係啊。 係吧？哎，你風聲都這樣咯，就把你搞去到搞變成變啦。 那出來的，連不要出來。 你毋會補心噶，你毋會講出來，你講你朋友都毋會煩人啊，都毋會講煩人，毋會煩人，毋會滅人。呀，𠊎這班全部毋會多，雖然毋會人多，但毋會講無鐳啦，係無啦？你這日子咯，係啊，咁樣好嘛的，係吧？對不對？係吧？凊彩凊彩啊，已經是啊，佢錯到幾多百千兩蚊嘢，無你感覺麼的？你講𠊎手語啦，你講手語啦，這你咪好吼，啊，係吧？係嗎？係嗎？我小時候嘛，𠊎是講落來，毋會用，毋會講，毋曉，剛剛平時這個，交老婆慢慢講啊，你是毋交老婆啊？要，要。 我記得你很少啊。 哎。 尿加點個十間。 𠊎毋知，𠊎毋知，講𠊎毋相信，𠊎毋知啊，叫屋下人來發明來問。哦，講，佢講來發啊，用有TikTok有啥有條理本便利親親，你就無來發。𠊎講𠊎敢毋知。剛剛𠊎毋知是𠊎就毋知啦，明白嗎？而家敢無講壞人啊，𠊎無理人，當最準。咩？哎呀，無上上吧？哎，哇，哎，無上啊，會擺面一定嘛，該下个，該下个。啊，你這邊認真啊，認識佢無？認識佢無？啊，你就知道啊，哎。你真正啊，幫你真。Masa sih penting mau ngai buyu na, ngai buyu tak tahu na, ngai buyu tak tahu. Mau kan mau bong pai dia ngai lu tepan. Ngai kiam mau kan mai kaci ma dia ngai na yong ku yong ku na dia ngai buyu mau bi kau. Kira-kira kan satu main sih. 个通知啊，樣啊。 無，有上哦，真知道。有上，台灣个幹嘛个？